అందుకే పౌలు మహాశయుడు అంటాడు, 1 Thessalonians chapter 5 verses 18, 1 Thessalonians 5:18 ప్రతి విషయంలో దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించాలి అని. అదే పౌలు మహాశయుడు ఎఫెసీ సంఘానికి రాసుకుంటూ ఎఫెసియన్స్ chapter 5 verses 20, ఎల్లప్పుడూ దేవునికి కృతజ్ఞతాస్తుతులు చెల్లించాలి. మనసును దేవుని స్తుతిద్దామా? యువకులు మౌనంగా ఉండండి. everyone open your mouth and praise God. ప్రతి ఒక్కరు నోరు తెరిచి దేవుని స్తుతిద్దాం, నోరు తెరిచి దేవుని స్తుతిద్దాం. థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ లార్డ్. ప్రతి ఒక్కరు everyone ప్రతి ఒక్కరు, all the man of God, అందరు దైవజనులు అందరూ కూడా, all the believers of God, దేవుని యొక్క విశ్వాసులందరూ కూడా మనసున దేవుని స్తుతిద్దాం. థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ జీసస్. Maybe you are coming here with so many troubles. ఈ రాత్రి నువ్వు చాలా ఇబ్బందులతో ఇక్కడికి వచ్చావు. Maybe you are coming here with terrible pain and sickness. భయంకరమైన నొప్పి, భయంకరమైన అనారోగ్యంతో వచ్చావు. Definitely my God will deliver you. ఖచ్చితంగా నా దేవుడు నిన్ను విడిపిస్తాడు. Definitely God heals you tonight. ఈ రాత్రి దేవుడు నిన్ను స్వస్థపరుస్తాడు. ఎందుకంటే He said, I am the Lord who heals you. ఆయనే చెప్పారు, స్వస్థపరిచే యెహోవాను నేనే అని. ఎంత గొప్ప దేవుడు, ఎంత గొప్ప దేవుడు, మహాదేవుడు, మహోన్నతమైన దేవుడు. అది ఒక్కరు స్తుతిద్దామా? థ్యాంక్ యూ జీసస్, థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ లార్డ్, థ్యాంక్ యూ ఫాదర్. మంచి దేవానికి వందనాలు, పరిశుద్ధాత్మడానికి వందనాలు. థ్యాంక్ యూ లార్డ్ ఫర్ యువర్ వండర్ఫుల్ ప్రెజెన్స్ టునైట్. రాత్రి అద్భుతమైన సన్నిధి కొరకు వందనాలు. లార్డ్ బ్లెస్ యువర్ పీపుల్. తండ్రి నీ ప్రజలను దీవించమని ప్రార్థన చేస్తాను. లార్డ్ సెట్ దెమ్ ఫ్రీ, వాళ్ళు విడిపించమని ప్రార్థన చేస్తాను. Whatever problems they have, either it is family problem or personal problem or financial problem, ఆర్థిక సమస్య అయినా, ఆరోగ్య సమస్య అయినా, వ్యక్తిగత సమస్య అయినా, my God is going to deliver you tonight. ఈ రాత్రి నా దేవుడు విడిపించబోతున్నాడు. How many of you believe this? ఎంతమంది నమ్ముతున్నారు? గట్టిగా దేవునికి స్తోత్రం చేద్దాం. హల్లెలూయా, హల్లెలూయా. everyone చప్పట్లు కొట్టి ప్రభువుని స్తుతిద్దాం. everyone worship God. ప్రతి ఒక్కరు దేవుని స్తుతిద్దాం. thank you Lord, thank you Jesus. The Spirit of God come upon everyone tonight. ఈ రాత్రి ఆత్మదేవ ప్రతి ఒక్కరిపై దిగిరమ్మని ప్రార్థన చేస్తున్నాం. Lord, fill them with the Holy Spirit. పరిశుద్ధాత్మతో నింపమని ప్రార్థన చేస్తున్నాం. Thank you Lord, thank you Jesus. Hallelujah. Thank you Jesus. Thank you Master. బోధకుడా నీకు వందనాలు. ఓ క్రియేటర్ గాడ్, సృష్టికర్త అయిన దేవానికి వందనాలు. మత్తయి 7:7 అడుగుడు మీకు ఇవ్వబడినని సెలవిస్తుంది. యోహాను 14:14, if you ask anything in my name I will do it. నా నామమున మీరేమడిగినా అది నేను చేస్తానని ప్రభు సెలవిస్తున్నాడు. Tonight, ఈ రాత్రి ప్రభు నీతో చెప్తున్నాడు, I will help you, I will strengthen you. నిన్ను బలపరుస్తాను, నేను నీకు సహాయం చేస్తానని. నమ్ముతున్నావా? Definitely will receive all the blessings from our Almighty God. సర్వశక్తిమంతుడైన దేవుని యొద్ద నుంచి నీవు రాత్రి ఆశీర్వాదాలు పొందుకునే అద్భుతమైన సమయం. థ్యాంక్ యూ జీసస్.
స్తోత్రం